ข้อนี้สมจริงดังพระธรรมสังฆาจารย์กล่าวไว้ว่า ครั้งนั้นแล พระภิกษุเถระทั้งหลายได้มีการปริวิตก ดังนี้ว่า ผู้มีอายุทั้งหลาย พระผู้มีพระภาคเจ้าเนี่ย ทรงสรรเสริญการปฏิสังขรณ์ที่ชำรุดทรุดโทรม เอาเถิด ผู้มีอายุทั้งหลาย พวกเขาที่ทำการปฏิสังขรณ์ที่ชำรุดทรุดโทรมตลอดเดือนแรก สิประชุมกันทำสังคายนาพระธรรมและพระวินัยตลอดเดือน อันมีในท่ามกลางดังนี้ ที่พระสงฆ์เฮาทุกมื้อนี่โยม เพิ่นพากันก่อสร้าง ไปอยู่วัดฮ้างแม่นบ่ วัดมันมีปรักหักพัง ก็เลยถือเอาตัวนี้ล่ะ ในพระวินัยเนี่ย ปฏิสังขรณ์ที่มันทรุดโทรม มันทรุดโทรม มันหักลง ก็เลยพากันปฏิสังขรณ์ ไปหาผ้าปงผ้าป่า หากฐินมาสร้าง มาบำรุงขึ้น อันนี้ในพระวินัยเพิ่นให้เฮ็ดจั่งซั้น ให้ปฏิสังขรณ์วัดวาอารามที่มันทรุดโทรม ที่มันบ่มีหยัง กุฏิวิหารที่มันพังมันเพไปแล้วนะ ไปอยู่วัดร้าง ก็ต้องไปหากฐินผ้าป่า หาคนที่มีศรัทธา หาคนรวย ในปัจจุบันเนี่ย จึงไปเรียกร้องเขามา ไปขอเขามา บิณฑบาตเขามา มาสร้าง มาปฏิสังขรณ์ ก็เลยเอาหลักตัวนี้มา ในพระธรรมวินัยเนี่ย แต่ครั้งพุทธกาลก็ยังปฏิสังขรณ์ที่อยู่ของพุทธเจ้า อีกพวกหนึ่ง พวกเดียรถีย์เนี่ย บ่ให้เฮ็ด เจ้าสิมาห่วงใยหยัง พระพุทธเจ้าปรินิพพานแล้ว พากันไปโลด ถิ่มโลด ไอ้วิหาร ไปหาบ่อนใหม่โลด แต่ว่าความศรัทธา ความศรัทธาที่เคยอุปถัมภ์อุปัฏฐากเนี่ย จั่งพระอานนท์ จั่งพระอุบาลีจั่งซี้ พระอนุรุทธะจั่งซี้ เคยอุปัฏฐากพระพุทธเจ้า เคยอุปัฏฐากอุปถัมภ์มานี่ มันเกิดศรัทธาเลื่อมใส มันไปบ่ได้ มันไปบ่ได้ ก็เลยต้องกลับมา กลับมาปฏิสังขรณ์บ่อนพระพุทธเจ้าเฮาอยู่นะ นี่ ซากปรักหักพัง บ่อนเตียงนั่งพระเจ้า ของพระพุทธเจ้านั่ง เอามาเฮ็ดใหม่ เก็บยักย้าย เก็บหยัง พระอานนท์เนี่ยเป็นผู้อุปัฏฐาก ไปทำความสะอาดใหม่ เอาเข้าไปไว้ แล้วก็บ่อนไหนมันหักก็หามาปฏิสังขรณ์เฮ็ดขึ้น สมัยก่อนพระก็เฮ็ดคือกันเด้ เฮ็ดกุฏิวิหารนี่ คือเฮ็ดเฉพาะของพุทธเจ้าอยู่ แต่ว่าบ่ได้เฮ็ดอยู่เองเด้ คือความเลื่อมใส ความศรัทธา บัดนี้พระสงฆ์เฮาในปัจจุบันก็เลยเอาหลักตัวนี้ล่ะ มาปฏิสังขรณ์วัดวาอารามให้มันเจริญรุ่งเรือง เพื่อให้เป็นวัตถุที่ดึงดูดจิตใจของคนเข้าวัดเข้าวานะครับ มันบ่ได้ว่าสืบ